您好。 您好，請問是上車還是下車投錢呢？ 你好。 你好，請問係上車也係下車掖錢呢？ 你好。 你好，請問係上車也係下車掖錢呢？ 請上車投現金。請問你要到哪裡？ 請上車搭現錢。請問你愛去哪位？請上車搭現錢。請問你愛去哪位？ 我要到六堆客家文化園區，票價是多少呢？ 𠊎愛去六堆客家文化園區，票價幾多呢？𠊎愛去六堆客家文化園區，票價幾多呢？ 全票是27元哦。 全票係27個銀哦。全票係27個銀哦。 請問可以在車上飲食嗎？ 請問做得佇車頂食東西無？請問做得佇車頂食東西無？ 台灣好行，在車上可以吃東西，但要維持車上整潔。 台灣好行佇車頂做得食東西，但係車肚愛保持淨俐哦。台灣好行佇車頂做得食東西，但係車肚愛保持淨俐哦。 沒問題。 無問題，無問題。 請抓穩扶手，小心哦。 手愛扳好勢，細義哦。手愛扳好勢，細義哦。 謝謝。 承蒙，承蒙。